สบายดีพี่น้อง ป้องปูป้องปายเนาะ วันนี้ยามเช้า มาเลาะสวนยางนำกันครับ สวนยางน้อยครับ บรรยากาศเย็นๆ ลมหนาว เลาะยามเช้า ฝนยังไม่ตกเลย ทางนั้นจะเป็นยางใหญ่นะครับ ทางนั้นจะเป็นยางใหญ่ ยางใหญ่เขาเจ้า ลาวก็เริ่มปลูก